도매시장을 거치지 않고 바로 우리 집으로 온다고요? 망고 매니아분들 주목! 지금 태국에서 항공 직송으로 오는 망고가 있대요. 우리의 식탁에서 최상급 프리미엄 망고를 합리적인 가격에 준비했어요. 노란 빛의 골드 망고는요, 지금이 딱 제철이에요. 16브릭스 이상의 높은 당도에 씨가 얇고 작아 풍부한 과육을 즐길 수 있어요. 한 입 베어 물면 정말 입에서 사르르 녹아요. 달콤한 망고 향기에 취해 먹다 보면 어느덧 1인 1망고는 기본. 수확하자마자 비행기 타고 오는 신선함. 지금 바로 인생 망고를 만나보세요.